ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މާލޭ ސިޓީ ކައުންސިލްގެ ހަތަރު ވަނަ ދައުރުގެ 213 ވަނަ ޖަލްސާ ކޯރަމް ހަމަނުވާތީ އަޅުގަނޑުމެން ކުރިއަށް ނުގެންދާ ގޮތަށް. ޝުކުރިއްޔާ.